ఈ కాఫ్ సిరప్ వాడటం వల్ల మధ్యప్రదేశ్ అండ్ రాజస్థాన్లో చిన్న చిన్న పిల్లల చావులు కేసు రిపోర్ట్ అయింది. ఇదే కోల్డ్ డ్రిఫ్ కాఫ్ సిరప్. తెలంగాణ డ్రగ్ కంట్రోల్ అడ్మినిస్ట్రేషన్ ఈ సిరప్ ని బ్యాన్ చేసింది. ప్రతి ఒక్క మెడికేషన్ కి ఒక బ్యాచ్ నెంబర్ ఉంటుంది. అసలు ఈ బ్యాచ్ నెంబర్ అంటే ఏంటి? ఈ బ్యాచ్ నెంబర్ అనేది ఒక కోడ్ లాగా. ఇప్పుడు ఏదైనా కంటామినేషన్ లేదా టాక్సిక్ సబ్స్టాన్సెస్ అనేది ఆ బ్యాచ్ నెంబర్ మెడికేషన్స్ లో కనిపిస్తే ఆ టోటల్ బ్యాచ్ ని బ్యాన్ చేస్తారు. అలాగే ఈ కోల్డ్ డ్రిఫ్ కాఫ్ సిరప్ బ్యాచ్ నెంబర్ SR13 అనే బ్యాచ్ లో డైఇథిలిన్ గ్లైకాల్ అనే ఒక కెమికల్ కంటామినెంట్ కనిపించింది. అసలు ఈ డైఇథిలిన్ గ్లైకాల్ ఏం చేస్తుంది? ఈ డైఇథిలిన్ గ్లైకాల్ అనేది వెరీ టాక్సిక్ సబ్స్టాన్స్. దీనివల్ల కిడ్నీస్, నర్వస్ సిస్టమ్ అనేది పాడైపోవడం కనిపించింది. దానితోటి ఎంతో మంది పిల్లలు మధ్యప్రదేశ్ అండ్ రాజస్థాన్ లో చనిపోవడం కేస్ రిపోర్ట్ గా నోట్ అయింది. మీరు వాడుతున్న ఈ కోల్డ్ డ్రిఫ్ కాఫ్ సిరప్ లోనే బ్యాచ్ నెంబర్ ని చూడండి. అది కనుక SR13 అనేది మీ లేబుల్ మీద కనిపిస్తే వెంటనే అది రిటర్న్ చేయడమో కానీ లేకపోతే అథారిటీకి కంప్లైంట్ చేయడం కానీ చేయండి. ఇది చిన్న విషయం కాదు. అందుకే పేరెంట్స్ కి, కేర్ గివర్స్ కి, ఫార్మసిస్ట్ కి ఈ రీల్ వెంటనే షేర్ చేయండి.